আল্লাহ, ভারতর জমিন খানতারে শান্তি বানাইয়া দেও আল্লাহ। জাতিগত হিংসারে দূর করিয়া, জাতিগত ভেদাভেদরে দূর করিয়া, আল্লাহ, ভারতর জমিন খানতারে শান্তি বানাইয়া দেও। যত মানষে চার, যত মুরতাদ অকলে চাইতরা ভারতর শান্তি আর ঐক্যরে নষ্ট করতা, ইতার ষড়যন্ত্র থাকি ভারতর জাতি, ধর্ম, বর্ণ নির্বিশেষে প্রত্যেকটা মানুষ জাতিরে আপনে হেফাজত করো আল্লাহ। ভারতর মাসাজিদ, মাদারিস, মাকাতিবর হেফাজত ফরমাও। উলামায়ে হক্কানি রব্বানি অকলর হেফাজত ফরমাও। ইয়া আরহামার রাহিমিন, আপনার বন্দা অকলরে আপনার হাওলা করি আমি গুনাহগার মকসুদ মঞ্জিলো রওয়ানা দিয়ার। রাস্তাঘাটর হর নমুনার বিপদ আপদ থাকি হেফাজত করিয়া আমি গুনাহগাররে মকসুদ মঞ্জিলো আপনে পৌঁছাইয়া দেও আল্লাহ। আয় মৌলায়ে করিম, আখেরি গুজারিশ আপনার কাছে করিয়ার, এই জমিন থাকি চলে যাব, কুনু শক নাই, সন্দেহ নাই। যেই দিন মালাকুল মউত আমরার সামনা খানো পৌঁছাইয়া দিবায়, সোনার নবীজিরে।